여기를 왜 어떻게 여기 찾기가 되게 어려운데 어떻게 아유, 찾아서 오셨어요? 유튜브 봤죠. 그러기 전에 이게 너무 사연이 많아요. 네. 그리고 맨날 못 살겠다고 나 이제 갈 준비한다고 맨날 그랬거든요. 이 갑자기 혈압이 이렇게 올랐는데 막 180, 190 막 이렇게 올라가는 거예요, 혈압이. 네. 그래서 이상하다, 이게 왜 이렇게 혈압이 올라? 왜냐면 이제 뇌 동맥류를 했거든요. 충남대병원에서. 네. 그래갖고 이제 그때는 이제 경기도 저쪽 소아 근처에 살다 보니까 거기서 구급차, 이제 혈압이 오르니까 구급차를 불렀는데 네. 구로 병원까지만 가지 세브란스를 안 간다는 거예요. 그게 네. 자기네 권역이 아니라고. 그러면 이거 어떻게 하냐고 이제 신장 이식을 세브란스에서 했기 때문에 그리로 가야 한다 하는데 이제 그러면은 다음번에는 우리한테 저기 하지 말라고. 권역이 달라서 안 된다고. 관내가 다르기 때문에. 그래서 하여튼 오늘 태다 주러 했는데 갔는데 네. 별 저기가 없어요. 혈압이 높은 거 그거는 그냥 일시적으로 그럴 수 있다고 그러니까 다시 돌아왔어요. 새벽에 갔다가 그랬다가 이제 뇌동맥류를 충대에서 살 때 거기서 했기 때문에 또 거기 예약을 잡고 또 가니까 거기 또 교수님 뭐라 하냐면 이 혈압하고는 아무 상관이 없어요 그러는 거예요. 그래서 이제 또 거기 신경과가 또 옆에가 있으니까 이제 신경과로 연락을 이제 하고 있는 터라 가니까 이거는 저기 다른 신경과로 좀 연락을 좀 하겠다 그래서 거기 갔더니 이게 폐쇄성 무호흡증인 것 같다고 그렇게 얘기를 하셔요. 네. 그래서 이제 다원하자 그래서 다원하고 수면당 검사. 네. 네. 그랬는데 폐쇄성 무호흡증으로 나와가지고 양압기를 해야 한다는데 한 번도 들어보도 못한 소리예요. 양압기가. 양압기를 처음 처음 들어봤어요. 들어봤어요 거기 가서. 그래서 할 거냐 어떨 거냐 하는데 너무 혈압이 높은 이런 상황이니까 한번 생각하고 뭐 할 겨를이 없어요. 그러니까 뭔지도 모르는데 하여튼 이거를 하면 된다고. 선생님 자세히 얘기도 안 해줘요. 그냥 이렇게 하면 된다고 그냥. 그러니까 저 옆방에 가서 물어보면 거기 해주는 사람이 있다 그러니까 그냥 또 밀다시피 글로 갔는데 거기서는 집이 서울이라서 우리하고는 저기가 안 되고 그쪽으로 연결할게 이래서 서울로 연결을 해줬는데 양압기를 쓰니까 어쨌든 그거밖에 살 길은 없는 거예요. 이제 혈압이 그렇게 올라가니까. 근데 혈압이 오르는 정도가 어느 정도냐, 조금 한 1시간 정도 되면 혈압이 오르는 게 내가 느껴져요. 막 조여 오는 것 같고 이제 잠을 자다가 보면 막 자다 일어나야 돼. 막 머리가 막 이렇게 막 누르는 것 같아요. 그냥 꽉 누르는 것처럼 이거 뭐 문제가 있다. 그러니까 그때는 이제 양압기를 안 한 상태니까 그때는 병원에 가기 전이니까 그러다가 보니까 이제 병원에 갔어요. 갔는데 양압기를 썼는데도 잘 안 돼요. 다른 사람들처럼 뭐 이상 없다고 하긴 하는데 안 돼요. 그냥 혈압이 안 떨어져? 혈압은 이제 혈압약을 먹으니까 이제 어느 정도 그게 잘 쓰고 잘 때는 혈압이 이제 떨어져요. 혈압이 떨어지는데 잘 못 쓰는 건지를 내가 몰랐어요. 그거를. 이렇게 숨쉬기가 너무 힘들고 어려운데 이거 왜 그러지? 그러다 이제 그거를 빼놓고 자잖아요. 그럼 얼마 못 자요. 한 3시간? 이렇게 자다 보면 막 머리가 지끈지끈 하니까 막 조여와요. 이렇게 막 누르는 것처럼. 조여오니까 그러면 이게 뭐가 문제가 있는 게 이 양압기를 쓰면은 양압기 이걸 한다니까 그걸 쓰면은 괜찮을 것 같으니까 이제 해보자고 이제 우리 아저씨랑 얘기하고 그러면 가서 이제 대전에 가서 그렇게 해서 이제 거기서 처방을 받아서 서울에 와서 저기 처방 기계를 이제 공급받아서 썼어요. 근데 자다가 보면 숨이 막히는 거예요. 숨이 막혀서 그러니까 쓸 때는 멀쩡하게 썼는데 자다가 보면 코가 막히는 거예요. 코가. 그러니까 이제 이비인후과 동네 가서 물어보니까 그거 잘못 쓰면요 비염돼요 그러는 거예요. 건조해졌어. 그런다고. 그래서 그러면 나 비염 있나 좀 한번 봐주세요. 그러니까 비염 없는데요 그러는 거예요. 그런데 또 그거를 6개월을 써야지 그게 허락이 된다고 병원에서 그렇게 얘기를 했고 그런 거 같으면 그냥 줄 거예요. 그냥 좀 물어주고 몰랐어요. 또 그냥 순진해가지고 또 그렇게 하라 그러니까 그러면 이제 어떻게 해야 이거를 쓸 수 있냐고 이제 매번 전화를 하니까
병원에 가서 그거를 처방을 받으래. 스프레이 뿌리는 걸. 그거를 하면서라도 이거를 써야 6개월을 써야지만 이게 된다 그래서 그렇게 했어요. 또 양키. 양압기를 쓰면서 스프레이 뭐라 그래요? 나잘스 브레이 해가. 아 맞아요. 그거를 뿌리면서 근데 아침까지 못 가요. 또 중간에 보면 막혀. 또 코가 막혀요. 어. 그러니까 코가 막히니까 그 양압기를 쓴 상태에서 코가 막히니까 어떻게 되겠어? 답답하죠. 하고 이제 막 어. 나 이거 못 쓰겠다. 나 죽겠다고 이제 또 막 그러는 거야. 도저히 내가 저거 갖고는 못 살겠으니까 내가 못 살겠다 그러니까 네. 그러면 어떻게 하냐고. 어. 그 어떻게 길이 없지 이제 그거를 네. 써야 사니까. 그러니까. 갖고 이제 겨우 6개월 하고 6개월에서 조금 더 갔을까요? 한 달 정도 갔을까? 하고 다시 충대를 가가지고 이제 이거 양압기 이거를 했는데 이러이러해서 코가 막혀서 도저히 이거를 못 쓰겠다 하니까 그러면 코가 막히면 못 쓰는데요? 그러더라고. 그럼 어떻게 한대요? 좀 어떻게 해결을 좀 해주세요. 좀 도와주세요. 그러니까 뭐 어떻게 길이 없어요 그냥. 그러면 어떻게 죽을 수는 없고 이 혈압이 그렇게 올라가는데 이거 어떻게 하느냐 그러니까 그 환자들을 보면 가끔 그런 사람이 있다고 그래요. 가끔 그런 사람이 있는데 그럴 경우에는 이렇게 베개처럼 이렇게 두툼하게 해가지고 허리에다 차고 자는데 이제 옆으로 자면 그 이제 반듯하게 넣으면 안 되고 옆으로 자면 된다 그래서 자세히 좀 알려주라니까. 뭐 어떤 사람은 테니스 공을 사서 이렇게 주머니에 만들어서 허리에 차은다는 사람도 있고 어떤 사람은 베개를 두툼하게 해갖고 허리에다 이렇게 놓고 잔다는 사람도 있고 그런데요. 그래서 이제 하여튼 그 옆으로 자야 한다 하니까 그래서 와서 옆으로 자보니까 혈압이 좀 덜 올라가요. 그래서 아 이런 길이 있었구나. 이제 그때는 허리가 어떻게 될지 그것까지는 미처 생각 못했어요. 아 이렇게 옆으로 자면 되는 것을 양압기가 좀 힘들어야죠. 그러니까. 너무 힘들어요. 그거 관리하는 것도 너무 힘들고 맞아요. 이렇게 하는 것도 내가 이제 중환자실에 들어가 있었기 때문에 가끔 중환자실에 내가 또 들어가 있었거든요. 그러면 중환자실 가면 산소호흡기 쓰잖아요. 꼭 그거 같아요. 그렇지. 산소호흡기 같아요. 그거. 맞아요. 아 그래 왜 이런 걸로 내가 쓰고 이렇게 하고 살아야 되나. 나 그만 살아야겠다. 이제 막 내가 이제 날만 새면 그만 산다. 이제 날만 새면. 아이고. 이제 살 길은 이제 옆으로 그렇게 하는 길밖에 없다 그러니까 이렇게 혈압도 많이 안 오르고 그냥 그러는데 그렇게 양압기 쓰면서 내가 6개월 고생했네. 그 죽을 뻔하거든요. 그거 쓰고 자면서. 그래서 이제 옆으로 자면은 이렇게 되는 것을 그랬구나 하고 그냥 잘 살았어요. 한 2년 정도 살았어요. 양압기 벗은 지가 한 2년, 3년 채 안 돼요. 그런데 어느 날 엉덩이가 아픈 거예요. 어느 날 엉덩이가 아파서 도대체 이는 뭐 엉덩이가 왜 이렇게 아픈 건가? 가서 찍어봐야죠. 찍어보니까 그 뭐 허리 척추관이나 협착증이나 아니면 디스크나 그게 그거라고 그래요. 그거일 수도 있고 이거일 수도 있고. 그래서 한 3개월 정도 또 병원을 다녔어요. 그거를 그냥 계속 주사를 맞으면서 그랬는데도 안 되는 거예요. 그래서 이제 내가 살짝 그 얘기를 했어요. 이렇게 이러이러해서 이제 양압기를 이렇게 썼는데 이렇게 옆으로 이렇게 테니스 공을 이렇게 베개에다 이렇게 만들어가지고 이렇게 끼고 위에다가 이렇게 저기 차고 그렇게 했는데 자다가 보면 아이고. 그게 너무 무거우니까 잠을 잘 못 자니까 이제 좌우로 한쪽으로만 못 자나요. 그래도 한쪽 어깨가 또 되게 아파요. 그렇죠. 그러다 보니까 이제 옆으로 묻어고 한쪽으로만 자야 하는 거예요. 이제 상황이 한쪽은 또 고장 났으니까 어깨가. 그러다 보니까 이제 그거를 그 허리에 차고 있는 그 테니스공 그 주머니 그것이 되게 그저 잠들어 있는 상황에서 이렇게 뒤집어야 되니까 왔다 갔다 해야 되니까 그게 너무 무리가 됐나 봐요. 네, 틀어지지. 그게 너무 무리가 됐나 봐요. 그런데 그런지 모르고 이제 얘기를 하니까 그거 그럴 수 있어요. 그러더라고요. 그 저기 통증의학과에서 얘기를 하면 그거 그럴 수 있다고. 그래서 내가 그거 할 수 있어요 해서 3개월 동안을 병원을 다녔는데 안 나는 거예요. 내가 도저히 못 살겠다. 그러니까 그러지 말고 세브란스를 가봐 그러더라고요. 세브란스 가니까 세브란스에서 냅다 그냥 MRI 찍어야 된다 그래요. 어떻게 이제 왔으니까 MRI 찍었는데 거기서 보더니 이거는 시술도 아니고
수술도 아니고 할 거 없어요. 그냥 통증의학과로 그냥 저기 협진할게요. 그냥 그러는 거예요. 그러니까 이제 통증의학과에다가 해주니까 통증의학과에서 그 이제 일주일 있다 갔는데 이거는 그렇게 크게 뭔 통증이 어느 정도예요. 그래서 아직은 낮은 단계. 그랬더니 그러면 할 거 없어요. 그냥 오늘은 가시고요. 한 달 후에 오세요. 또 그냥 그러더라고요. 그또 그러면 MRI 찍은 결과도 없는데 뭣도 없이 그냥 한 달 후에 오라고 하니까 또 한 달 후에 갔더니 그러면 많이 아파요. 그래서 많이 아프다 그러니까 그러면 주사를 좀 할까요? 또 그러는 거예요. 이제 그거는 이제 이미 그 상태는 이거 쓰고 있는 상태예요. 쓰고 있는 상태 얼마 전 얘기예요. 이제 얼마 전에 이거 이제 쓰고 있는 상태. 근데 이제 어깨는 이 허리는 이미 이거를 써도 고장이 났기 때문에 얘는 얘대로 이제 편하게 잠은 자도 허리는 어쩔 수 없어요. 이제 그렇죠. 이제 이미 고장 난 거예요. 그러니까 딱히 척추관 협착증도 아니고 딱히 디스크도 아니고 결론을 못 내려요. 세브란스에서 이것도 아니고 저것도 아니고 그냥 두고 봅시다. 두고 봅시다. 그랬는데 이제 그러면 이제 두고 보는데 주사를 좀 할까요? 그래서 뭔 주사인지 제가 혹시 물어봐도 될까요? 그랬더니 신경 주사죠. 그 스테로이드잖아요. 그랬더니 그렇대요. 그러면 제가 신장 이식했다고 얘기를 했는데 그러면 그거 맞으면 어떻게 되게요? 그 지금 못 살까 억지로 살고 있는데 그러면 그냥 두고 봅시다. 결과가 두고 봅시다. 그냥 그래서 그냥 왔어요. 왔는데 이제 허리는 뭐 걸어 다닐 때 아프고 그러진 않아요. 단지 이제 앉았다 일어날 때 약간의 엉덩이에 통증이 좀 있는 그 정도. 걸어 다니면 이거 다 나섰나 모를 정도로. 그러니까 이제 그거는 과히 심각하지 않으니까 이제 이 양압기를 쓰고 이 양압기 대신 요거를 쓰고 자다가 보니까 이렇게 좋은 게 있었는데 어째 몰랐을까? 아니 왜 이거를 몰랐지? 왜 충대에서 이거를 선생님이 이걸 안 알려줬지? 왜 안 알려줬을까나? 아니 의사들 그러면 몰라요. 네? 전 세계에서 여기밖에 없으니까 의사들도 몰라요. 그러면 홍보를 좀 많이 해서 이거 가지고 힘든 사람이 얼마나 많게 대전 가니까 이제 거기가 최초로 내가 충대에서 이거를 한 거거든요. 신경과에서 거기 얼마나 많은지 몰라요. 그냥 두근두근해요. 악기 쓰려고 불져 있고. 그거 온 사람도 그니까 이거 연결해주는 사람은 엄청 바쁜 거예요. 이 사람 불렀다 저 사람 불렀다 그냥 계속 그런 식으로. 맞아요. 그런데 충대 선생이 그러면 양압기 말고 허리 묶는 거 말고 다른 뭐가 혹시 있냐고 내가 물어보지 않아도 말아줄 뿐 아니. 이제 지금 이거 해고 보니까 그래요. 왜냐면 당신네들도 때로는 유튜브도 보고 의사니까 얼마나 많은 환자들도 만날 거잖아요. 그러면 이게 이렇게 있는데 한번 저기 연락 좀 해보고 가보던가 하세요 하고 연락처를 주던가 아니면 유튜브에 그게 있는데 예? 이렇게 이 혀가들 하는 이 옷이 있으니까 요거를 한번 찾아가 보라고 하든지 얼마든지 길을 막잖아요. 다 알려주기 싫으면 아니 저기 유튜브 찾아보면 나와요. 혀가들하고 나와요 하든가 아니 뭐를 좀 알려주고 그러면 이제 길이 없다고 하니까 나는 이제 테니스 공을 이만큼 사가지고 허리에다 묶고 잤어요. 이제 반듯하게 눕지 말라고 반듯하게 누우면 혈압이 올라가니까 막 머리를 그러니까 막 그게 짜니까 반드시 놓으면 혀가 넘어가서 기도를 막는다는 걸 안 알려줘요? 병원에서? 그런 말 하지도 않고 그냥 폐쇄성이라고만 해요. 폐쇄가 뭐가 폐쇄가 되는지를 알려줘. 그러니까 나도 모르지. 원인을 알려줘야지. 그거 안 알려주고 그냥 그 저기 다운 검사한 거 그거 이제 자료만 좀 떼어달라 하니까 그거 주고 자료만 그냥 달랑 하나 주고 그냥 자세한 얘기는 없어요. 그냥 저 옆방에 가서 있어요. 그거 하는 사람이. 이렇게 하는 업체에서 나와 있어요. 옆에 지원 나와 있어요. 그냥 병 하나 딱 차지하고 있어요. 그러니까 이제 거기다 그 대학병원에서 이거 일일이 이렇게 얘기해줄 시간도 없어요. 사실은. 맞아요. 그러니까 그런데 그래도 그러면 이렇게 혀가들하는 것이 이렇게 있는 의사들은 상상도 못할 초식이죠 이거는. 지금 생각하면 내가 죽는다 소리를 얼마나 많이 하고 살았는데 이거 뭐 그 6개월 동안 이제 그 전에 6개월 동안 양압기 쓰기 전에는 이 폐쇄성 이건지 몰랐어요. 혈압이 높으니까 혈압 약을 그냥 먹고 이 약으로 조절만 했지 몰랐어요. 그러니까 이제 예전부터 그렇게 이게 무호흡이 있었나 보죠. 왜냐면 신경 안정제를 먹고 있었거든요. 그러면은 그게 신경 안정제가 이렇게 혈을
그걸 더 그렇게 역화시키니까. 한대요. 그러니까 그거를 한 7년, 8년 먹었으니까. 그러면 이제 그거 먹기 전에 그거 먹으면서 이 선생 충대 병원에 갔는데 거기서 한마디만 좀 해주지. 다른 길도 있어요. 이렇게. 그러니까 다른 길도 있는데. 서울에 가면 내가 서울에서 충대를 갔거든요. 서울로 이제 이렇게 이렇다 상황이 여러 가지 이렇다 보니까 이제 충대에서 도저히 안 되겠다. 이제 이식병원 옆으로 와야지 안 되겠다 해서 이제 죽어도 거기 가서 죽을 거니까 이제 가야겠다 해가지고 이제 우리 아저씨 데리고 이제 올라오고요. 거기에 형제들이 다 사니까 대전에. 그래서 이제 너무 살기가 힘들고 이렇게 막 많이 아프고 그러니까 이제 거기 가서 죽어야지 그러고 갔는데 이제 어찌어찌 해서 하여튼 또 올라왔어요. 올라왔는데 이제 지금 생각하면 아니 그 보면은 다 대학병원 유명한 대학병원은 다 가서 문제 해결을 하려고 했는데 이제 답을 못 찾아서 여기까지 오신 거잖아요. 그죠? 근데 여기 오는 게 쉽지 않으셨을 텐데 이게 저거 뭐 병원도 못 고치는 거를 지가 어떻게 한다고? 아니 그런 생각 안 했어요. 그런 생각 해보지도 않고 이제 막 내가 못 살겠다고 나는 이제 그만 살아야 된다고 막 이제 이렇게 하니까 이제 우리 아저씨는 그냥 하루 이틀 그 소리를 한 게 아니기 때문에 오랫동안 몇십 년 아팠기 때문에 이제 이 수면 이것은 불과 이제 수면 다원 하면서부터 불과 한 2년 반 전 3년 각단 그렇게 돼요. 이제 그렇게 그러니까 이거까지 그러니까 이제 잠을 편히 못 자니까 자기도 맞아요. 보면 너무 딱하죠. 그런데 이제 막 못 산다 하니까 이제 막 유튜브를 찾아서 보다가 오 이거 희한한 게 있다. 그래서 이제 사장님이 알려준 거예요? 아니 내가 이제 왜냐면 우리는 같이 앉아요. 따로 각방 쓰고 자니까. 그러니까 내가 코를 어떻게 고는지를 모르는 거예요. 그러니까 알았으면 한 방울 썼으면 진작에 말해줬을 텐데 내가 코 고는 소리에 내가 놀래서 그냥 깨는 거예요. 이제 그래서 내가 코를 부는구나 하는 거를 알았는데 폐쇄성 무호흡증인지는 몰랐어요. 그거는 불과 이제 한 3년 전에 2년 반 3년 사이 각단에 이제 충대에서 말해줘서 이제 알았던 거고. 그런데 유튜브를 막 뒤지다가 보니까 이 혀가 이게 나오길래 우리 아저씨한테 가가지고 이거 좀 한번 봐봐 유튜브 봐. 또 그 유튜브 그 유튜브는 다 거짓말이야. 아니야, 내가 보니까 아니야. 저기 여기 선생님이가 하는 거 보니까 유튜브를 하는데 굉장히 좀 이렇게 신뢰가 가더라고요. 유튜브를 말씀하시는 모든 것, 물론 이제 여기 올라오고 그랬겠죠. 굉장히 말씀하시는 게 신뢰가 많이 가서 이거는 거짓말이 아닌 것 같아. 내가 한번 가봐야겠을 때는. 그 유튜브는 다 거짓말인데 거기에 그냥 그렇게 그런다고 또 그러는 거여서 아니야 내가 가야겠어. 내가 가야겠으니까 어느 날 그러다가 그 유튜브 보고 그 다음날 유튜브 이제 그냥 밤새 그거 보는 거예요. 이거 봤다 저거 봤다. 이게 다 양압기만 나와 있지 이거는 그 선생님 거 하나뿐이에요. 그래서 희한하다 왜 이거를 안 알려줬을까나. 이게 있다고 이걸 알려줬으면 이렇게 힘들지 않고 이렇게 고생을 안 할 텐데 아니 대학병원에서 이거를 모를 리가 없을 텐데 몰라요. 나 내일 갈 거야. 그래서 이제 우리 아저씨한테 나 내일 여기 저기 물어봐가지고 나 갈 거야. 그래서 이제 전화하니까 이제 어떻게 하는데 이제 이렇게 사전에 예약도 해야 되고 이제 어플도 하나 주면 이제 그것도 받아와야 되고 이제 이렇게 돼서 일단 내가 한번 가볼게요. 예, 일단 한번 가볼게 하고 이제 그러니까 그 유튜브에 속아서 그래 아닌 것 같아. 나 가볼 거야. 그러고는 이제 가방에 실어주고 이제 여기서 이제 예약을 잡아줬으니까 이제 그러니까 그럼 나도 가봐야겠어. 맨 유튜브에 그렇게 속아가지고 그냥 뭐 한다고 또 이제 치과에서 또 뭘 한다고 또 그래서 이렇게 보니까 200만 원 주라고 해요. 그 치과에서도 근데 2년 쓴대요. 하고 이제 같은 200만 원이면 그래도 여기 가서 자세히 물어보고 자세히 하는 게 낫겠다. 그래서 내가 가니까 그럼 나도 가야겠다. 가서 또 괜히 가서 일 저지르고 오니까 가겠다 해서 그러려면 그러든가 해. 따라오려면 따라오든가 해서 이제 그래서 같이 온 거예요. 따라오려면 따라오든가. 나는 갈 거야. 이제 나는 살 길은 여기 한 군데밖에 없는 것 같아. 가서 물어보고 하게 되면 나 계약금도 갖고 갈라네. 하게 되면 계약금 주고 맞춰놓고 올 거야. 그래서
좀 사람이 생각해볼 기회를 가져야지. 생각해보지도 않고 그런다고. 근데 아니잖아요. 나는 이제 살 수가 없다고 하는데 못 산다고 맨날 그러는데. 그래서 이제 막상 와가지고 이제 설명을 들어보니까 뭐가 뭔지 몰라요. 이제 처음 듣는 거고 처음 아는 거고 뭐 혀 뭐 내려가고 이거 들어도 그냥 아 이거 하면은 되겠다. 하여튼 좀 이렇게 말씀하시는 게 신뢰가 가서 내가 귀에다 대고 남편 귀에다 대고 좀 신뢰가 가는 것 같은데 저거 맞아 우리 아저씨는 그래요. 근데 아니요 내가 이거 해고 가야겠어 했더니 하고 가려면 하고 가든가 그래서 금방 이걸 했거든요. 근데 가가지고 처음에는 이거 적응하기까지 조금 이제 그죠. 이 혀에 이게 우리 아저씨가 얘기했던 거예요. 이 혀 속에 그것이 들어가면 그거를 넣고 어떻게 자겠냐고요. 이거를 넣고 어떻게 잠을 자겠냐고. 그렇죠. 일반적으로. 근데 나는 그것까지 생각 안 했어요. 그냥 다른 길이 있다 하니까 그냥 무조건 해봐야지. 안 될 때 안 되더라도 일단 해봐야지. 양압기 쓰고는 못 사는데 이 양압기 쓸 수도 없는데 이제 코가 막히니까. 근데 이 생각해보소. 이거를 혀 속에다가 넣고 잠을 잔다 생각해봐. 이제 가면서도 계속 그렇게 하는 거야. 그거를 넣고 잠을 어떻게 자겠냐고. 그래서 아니 나는 양압기보다 이것이 실력 아니 그리고 일단 선생님 믿음이 가는 것 같아. 그랬더니 유튜브 보고 믿음이 가서 아니요 그 사람 볼 줄은 내가 선생님 말씀하시는 게 보니까 유튜브처럼 그렇게 거짓말로 그렇게 하는 거는 하나도 없는 것 같아. 진실한 것 같아. 내가 그랬더니 그러면 이제 요것이 마지막에 하다가 이제 또 못 온다 뭐 치과 간다 뭐 나 하지 말고 요것이 이제 마지막에 이제 길은 없어. 그건 알고 해야 돼. 그래서 그러면 돈 그냥 200 몇십만 원 그냥 버렸다 생각하지 뭐. 아 병원에 가서 잠깐 찍고 100만 원 주고 오는데 100만 원만 값어치만 할랍디요? 만약에 이거 잘 해갖고 쓰면 얼마 주려나? 이거 해가지고 잘 쓰면 이거 돈으로 계산할 수 없는 거예요. 내가 그래서 뭐 돈 230만 원? 아니요. 이거는 돈 가지고 해결할 수 없는 거야. 대학병원에서도 이것도 저것도 아닌데 어찌 그런데 참 그렇다. 어찌 사람들이 이거를 모르고 아는 사람은 알 텐데 그저 이제 유튜브 보는 사람은 알겠죠. 유튜브 보는 사람은 알고 아름아름 뭐 회사를 다닌다거나 조회수 뭐 얼마 나오지도 않아요. 고 있다거나 아니면 어디 큰 단체에 이렇게 있다거나 하면 이 잠 못 자는 사람이 얼마나 많겠어요. 네. 지금 생각해도 야 참 하나님이 살렸나 보다. 하도 죽는다 하니까 불쌍했나 보다. 청춘 이팔 청춘부터 아파가지고 세상에. 그러니까 하도 죽는다 하니까 이를테면 마지막으로 거기 좀 한번 가보라. 근데 어떻게 유튜브를 봐서 하도 유튜브 보고 뭐가 어쨌다 하니까 못 보게 해요. 그래서 이제 그런데 이거 봐봐. 이 유튜브에 이게 나왔는데 이거는 참일 것 같아요. 그러니까 맞아. 근데 너무 잘했어요. 이거는 몇백만 원이라도 1000만 원이라도 해고 편히 자야죠. 그러니까 우리 아저씨도 뭐냐면 밤마다 잠을 제대로 못 자니까 편히 못 자고 허리도 그걸 묶고 자야지 되지. 아이고. 반듯하게 자질 못하면 반듯하게 자고 일어나. 나도 모르게 이제 반듯하게 자나 봐요. 이제 그거 묶고도. 그렇죠. 그러니까 이게 허리가 자리 났네. 그 무거운 걸 가지고 이게 쫄록 튀어나왔죠. 테닉스 공을 넣었으니까. 그러니까 얘가 뭐 허리가 그러니까 틀어져 무리가 버렸구나. 와가지고 가서 이제 보니까 허리도 틀어지고 골반도 틀어지고 그래도 하더라고요. 그러니까 한 3개월 만에 그렇게 된 거예요. 3개월 동안 옆으로 잤으니까 그거 메고 아이고. 테니스공 메고 그죠? 네. 이거는 돈으로 말할 수 없는 거야. 돈으로 환산이 안 돼. 그 1000만 원이라 해도 처음에 장치 비싼 거 아니에요. 처음에 장치했다가 그 힘드셔가지고 막 여러 번 수정했잖아요. 네. 이제 그게 그런데도 신뢰가 갔어요. 네. 그런데도 신뢰가 가는 게 이게 맞춰준다고 했으니까 될 때까지 하긴 했죠. 될 때까지 해서 완전히 쓸 수 있도록 그때까지 봐줘나니까 그것도 믿었어요. 그냥 믿어지더라고요. 믿을 거는 여기밖에 없으니까 이제 마지막으로
그래서 지금은 이제 잘 쓰고. 지금은 잘 쓰고요. 네. 너무 잘 쓰고 이거 이제 뭐 하는 사람 모르면 이걸 놓고 어떻게 잠을 자지? 근데 아니요 처음에 이제 적응하라고 그 저기 긁는 거 줬잖아요. 그 쇠로 거, 네. 클리너 그 쇠로 된 거 네. 그게 많이 도움이 된 것 같아요. 그거를 네. 그냥 아침 점심 저녁 양치할 때마다 네. 이제 찬물로 이렇게 하는 거하고 더운 물하고 틀려요. 그게. 찬물로 그냥 이렇게 양치하고 이렇게 하면 예민하죠. 네, 굉장히 예민하고 그러다 보니까 또 이제 막 머리를 굴리는 거예요. 이거를 어떻게 내가 잘 해가지고 이거를 받아오면 써야 할까. 그래갖고 이제 물을 뜨신 물을 온수를 틀어가지고 해보니까 훨씬 그게 나아요. 그래서 물을 따뜻하게 해가지고 하면 몇 번이고 할 수 있는데 세게 하지 않고 그렇죠. 부드럽게 뜨신 맞아요, 물로 맞아요. 하니까 훨씬 나아요. 잘 되더라고요. 그래서 이렇게 하면 되는 게 이것도 잘 되는 건데 잘 되겠는데 그러니까 이제 우리 아저씨는 몇 번 가고 오고 또 하니까 하여튼 몇 번을 가든지 하나 쓸 때까지 하여튼 나 했으니까 쓸 때까지 가고서 그러더라고요. 딸들은 그거 쓸 때까지 내가 가는데 될 거야. 그러니까 맨날 자고 일어나면 물어봐요. 혀 하고 그거 잘 잤어? 그러고 잠이 잘 오냐고 이제 이렇게 물어봐서 잠 잘 오네. 이거 하니까 너무 잠 잘 자고 아이 내 이제 먹고 있는 그 신경 안정제 그거를 내가 한 7년 6년 7년 8년째 그 정도 될 거예요. 그게 이제 영수증 봐야 되는데 6년은 넘었어요. 이제 7년 8년 갖다 될 거예요. 신경 안정제를 그렇게 먹는데 이거를 해서 잠을 잘 자면 구태여 신경 안정제를 먹고 맞아요. 자지 않아도 될 것 같은데 맞아요. 근데 병원에서 엄청난 소리를 해요. 가면 한 달에 한 번씩 가서 처방을 해오는데 이걸 그냥 대고 끊으면 안 된다. 아니, 이거 한 번씩 끊어보는 거예요? 그러니까 그렇게 하면 오히려 나중에 양을 더 늘려야 된다고 그렇게 얘기를 해요. 그러니까 이게 그게 그 수면 무호흡이 있으면 뇌가 자면은 숨을 안 쉰다라고 하는 위험을 자각하잖아요. 그래서 자꾸 잠을 못 자게 하는 것과 피곤해서 자야 되는 거가 충돌이 일어나면서 그래서 불안 증상과 불면증 증상이 일어나거든요. 그래서 잠을 잘 자게 되고 이게 믿는 구석이 생겼잖아요. 그러면 되게 안정되면서 잘 자게 돼요. 그렇죠. 네. 그러니까 얼마 전에 네. 이거 해가지고 초기에 여기 왔다 갔다 할 때가 잘 못 쓰고 갖다 맡기고 이럴 때 어느 날 보니까 가슴이 너무 두근거리는 거야. 왜 또 가슴이 두근거리대. 참 못 사는 사람은 어찌도 못 사는가 보다. 가슴이 두근거린다고 하니까 그럼 막 냅다 그냥 CT 해보자. 또 막 그러죠. CT 해보자. 뭐 해자 막 그래갖고 검사를 해봤는데 그냥 저기 내가 세브란스로 가겠다고 했어요. 그냥 CT 그거 한 거만 가지고 찍은 것만 가지고 세브란스 가겠다 하니까 그러면 그렇게 하세요. 그냥 그러는 거예요. 그래서 세브란스 가가지고 이제 이렇게 한다 그러니까 또 그 뭔 검사하자고 보죠. 부정맥 검사하냐고 심전도 하고 뭐 심장 초음파하고 지금 계속 줄줄이 받아놓은 게 지금 한 3번 정도 가야 하거든요. 다음 주부터. 그런데 이게 없어졌어요. 가슴 두근거리는 그게 언제부터 없어졌냐. 어느 날 보니까 안 이상. 고쳐주면 부정맥은 당연히 좋아져요. 가슴이 안 두근거리는데 약을 받았어요. 가슴 두근거린다고 약을 3개월 거를 주더라고요. 그래서 이제 종합병원이니까 거기는 이제 신촌 세브란스가 아니고 이제 종합병원이니까 그래서 이제 이거 갖다 놓고 내가 이제 안 먹을 거다. 약 먹는 건 너무 저기 하니까. 그렇죠. 그런데 며칠 저기나 하고 이걸 약을 먹으라 가지 이렇게 약을 3개월 거를 주면 어쩌자는 건고. 그러고는 그래도 아직 가져왔으니까 한 번은 먹어봐야지. 가슴 막 두근거리니까 너무 가슴 두근거리니까 이제 살 수가 없는 거야. 아유 이래도 못 살고 저래도 못 사는가 보다. 그냥 그러고는 이제 내가 갈 준비나 해야지. 그러고는 다 정리를 했어요. 이제 짐도 정리를 하고 장롱도 정리를 하고 그릇도 정리를 하고 어차피 저기 내가 먼저 갈 거니까 세상에. 이제 작은 집으로 옮기서 이제 그래서 이제 우리 아저씨한테 내가 먼저 갈 거니까 이제 작은 집으로 내가 가면 그냥 그대로 장례도 간단하게 그냥 하고 집도 작은 집으로 옮기서 아파트 작은 평수로 가서
이제 그러고 했거든. 그랬더니 내가 먼저 갈지 모르는데 뭐 사실 또 그러는 거예요. 그러니까 농담을 잘해요. 그냥 싱글싱글 그렇게. 그래서 내가 먼저 갈지 모르는데 그래서 아니야 지금 심각하다고 난 가슴이 너무 두근거려서 살 수가 없다고. 하루 먹고 나는데 엄청 가슴이 두근거려. 약을 먹었는데 오히려. 약을 먹었는데. 그래서 아이 참 문제다. 안 되겠다 싶어가지고 이제 세브란스로 갈게요. 그러니까 그럼 그러세요 그래. 세브란스 가니까 뭐 그냥 뭐 초음파하고 심장 초음파하고 뭐 이것저것 해서 이제 쭉 계속 이제 검사가 있을 건데 지금 뭐 취소를 해야 하나. 우리 아저씨한테 그랬어요. 이거 취소해야 할까? 가슴이 그죠? 두근거리는 게 없어졌는데. 네. 그랬더니 참말이요? 그래서 아니 거짓말하는 거 봤는가? 참말이요? 내가 그래도 좀 더 두고 봐서 맨날 자고 나면 안 두근거려? 안 두근거려? 가슴 안 두근거려? 안 두근. 잠 잘 자면 다 회복돼요. 몸이 그렇게 돼 있는데. 잠 잘 자면 다 좋아집니다. 그래서 가슴이 안 두근거리는데 내가 그거를 세브란스 그 취소해야 할까? 그랬더니 에이 다 예약해놓고 다 그렇게 검사해서 일부 들어갔는데 그거 하고 와 이상이 없다 그러면 말고 그냥 아이고. 그래요. 그랬는데 내가 어제 저녁도 그렇고 오늘 아침도 그렇고 이거 아주 세상에 늦게 아는 것이 억울하네. 내가 그냥 이거 알지 못하고 죽었으면 어찌할 뻔 알았어. 내가 그러고 만족도는 몇 아니, 점수로 따지면 몇 100점 만점에 100점 만점에 난 200점 주고 싶어요. 이거 누가 이렇게 할 수도 없는 거고 이렇게 저기 후배 양성을 잘 해가지고 제자 양성을 잘 해가지고 제가 만약에 나이도 젊고 그런다면 선생님 저 제자 쓰세요 할 거예요. 젊은 사람이라면 그럴 거 아니에요. 저 가르쳐서 제자로 하세요 할 건데 이제 뭐 나이가 70 바라는 사람이 뭐 알겠습니다. 좋은 기술을 잘 전수를 해야죠. 너무 잘 했어요. 근데 이제 이거 누가 잘 배워가지고 이거 많은 사람들이 이걸 쓰면 나처럼 이렇게 힘들게 안 살아. 그러니까요. 난 책 한 권 써갖고도 모자라요. 써서가 모자라요. 세상에.